హాయ్ హలో గుడ్ ఈవినింగ్. మీరు చూస్తున్న లక్కీ టెక్ ఇన్ తెలుగు. సో ఇవాళ చాలా ఇంట్రెస్టింగ్ న్యూస్ అయితే ఉన్నాయి. సో న్యూస్కి వెళ్ళే ముందు ప్లీజ్ లైక్ అండ్ సబ్స్క్రైబ్ అయితే చేసుకోండి ప్లీజ్. సో మీరు కన్నా లైక్ అండ్ సబ్స్క్రైబ్ చేసే సో నాకు కూడా వీడియోస్ చేయడానికి చాలా ఇంట్రెస్టింగ్ అయితే ఉంటుంది. సో ప్లీజ్ లైక్ చేయండి అబ్బా. ఇక గోల్డ్ సిక్కా అండ్ ఓపెన్ ట్యూబ్ టెక్స్ కలిసి వీళ్ళు ఒక ఏటీఎం అయితే తీసుకొచ్చారు. సో ఇది వచ్చేసి గోల్డ్ ఏటీఎం. సో దీనిలో ఏటీఎం పెట్టగానే మనకి బదులు బంగారం అయితే వస్తుంది. సో ఇది 0.5 గ్రామ్స్ 100 గ్రామ్స్ వరకు అయితే మనం బంగారం అయితే తీసుకోవచ్చు. సో వీళ్ళు ఫ్యూచర్లో ఎయిర్పోర్ట్స్లో కూడా తీసుకొస్తామని చెప్తున్నారు. సో ఇంకా రానున్న 2 సంవత్సరాలలో వీళ్ళు 3000 ఏటీఎం మెషిన్లు అయితే తేనున్నారు. సో నెక్స్ట్ న్యూస్ నుంచి ఎలాన్ మస్క్ ఫస్ట్ టెస్లా సెమీ ట్రక్ అయితే డెలివరీ అయితే చేశారు. సో వీళ్ళు 3 సంవత్సరాల క్రితం పెప్సీతో పార్ట్నర్షిప్ తీసుకొని వీళ్ళ కోసం ఒక ఎలక్ట్రిక్ హెవీ ట్రక్ అయితే తీసుకొచ్చారు. సో దీని కాస్ట్ వచ్చేసి స్టార్టింగే 1,22,00,000 వరకు ఉంటుంది. అండ్ దీని టాప్ మోడల్ వచ్చేసి 1,40,00,000 పైనే ఉంటుంది. సో ఇది రెండు మోడల్స్తో ఉన్నాయి. సో దీని ఫస్ట్ రేంజ్ వచ్చేసరికి దీని ఒక్కసారి ఛార్జ్ పెడితే 482 కిలోమీటర్ వరకు వస్తుంది. అండ్ అలాగే టాప్ మోడల్ వచ్చేసి దీని వన్స్ ఛార్జింగ్ పెట్టగానే ఇది 805 కిలోమీటర్ వరకు వస్తుంది. సో ఈ ఛార్జింగ్ కూడా చాలా త్వరగా అయిపోతుంది. ఇది 70% 30 మినిట్స్లో అయితే ఛార్జింగ్ అయిపోతుంది. సో వచ్చేసరికి ట్విట్టర్. సో మనకి ట్విట్టర్లో 280 క్యారెక్టర్స్ మాత్రం యూస్ చేస్తున్నాం కదా. సో ఇప్పుడు దాన్ని 4,000 క్యారెక్టర్స్ వరకు పెంచబోతున్నట్టు తెలుస్తుంది. సో దాంతోపాటు ఇప్పుడు ఎవరైతే బ్లూ టిక్ తీసుకుంటారో వాళ్ళకి $11 యాపిల్ యూజర్స్కి అయితే తీసుకొస్తుంది. అండ్ అలాగే మిగతా ప్లాట్ఫామ్స్కి వచ్చేసి $8 అయితే తీసుకొస్తున్నారు. సో వీళ్ళు 1000 సో ఇలా సబ్స్క్రిప్షన్ తీసుకున్న వాళ్ళు 1080 పిక్సెల్స్ వీడియోస్ అప్లోడ్ అయితే చేసుకోవచ్చు. సో ఈ ఫ్యూచర్ అయితే తీసుకొస్తున్నారు. సో ఇక నెక్స్ట్ న్యూస్కి వెళ్ళకపోతే ఐక్యూ. సో ఐక్యూ నుంచి NEO7 తొందరగా మన ఇండియాలో అయితే లాంచ్ కానుంది. సో దీని టెస్టింగ్ కూడా మన ఇండియాలోనే చేస్తున్నారు. అండ్ ఇది ఐక్యూ NEO7 వచ్చేసి మన ఇండియాలో బిఎస్ సర్టిఫికేషన్లో స్పాట్ అయితే అయ్యింది. అండ్ అలాగే ఐక్యూ NEO7 రేసింగ్ ఎడిషన్ కూడా లాంచ్ కానుంది. సో దీనిలో స్నాప్డ్రాగన్ 8 Gen 1 ప్రాసెసర్తో రానుంది. అండ్ అలాగే దీని డిజైన్ కూడా సేమ్ యాజ్ ఐక్యూ NEO7 లాగానే ఉంటుంది. సో నెక్స్ట్ వచ్చేసరికి ఒప్పో Find N2 ఫ్లిప్ అండ్ ఒప్పో Find N2. సో దీని లాంచ్ వచ్చేసరికి December 15 అయితే లాంచ్ కానుంది. అలాగే ఒప్పో Find N2 ఫ్లిప్ లాంచ్ కాకముందే ఇది గిగ్ బెంచ్లో అయితే స్కోర్స్ అయితే వచ్చాయి. అండ్ అలాగే స్పెసిఫికేషన్స్ కూడా లీక్ అయ్యాయి. సో ఒప్పో Find N2 ఫ్లిప్ వచ్చేసి ఇది MediaTek Dimensity 9000 ప్రాసెసర్తో రానుంది. అండ్ అలాగే ఇది 12 GB ఆఫ్ ర్యామ్ అండ్ ఇది Android 13 అవుట్ ఆఫ్ ద బాక్స్తో అయితే రానుంది. సో చూడాలి 15th రోజు నేను మళ్ళీ అప్డేట్ చేస్తాను. సో ఇక నెక్స్ట్ న్యూస్ వెళ్ళబోతే Xiaomi. సో Xiaomi మొబైల్తో పాటు వీళ్ళు స్మార్ట్ వాచ్ అనేది లాంచ్ చేస్తున్నారు. సో ఈ వాచ్ కూడా తొందరలోనే Xiaomi వాచ్ S2 వాచ్ అయితే తొందరలోనే గ్లోబల్ అండ్ మన ఇండియాలో అయితే తొందరలోనే లాంచ్ చేయవచ్చు. సో ఇక నెక్స్ట్ న్యూస్కి వెళ్ళబోతే Realme GT NEO5. సో ఇది కూడా ఇండియాలోనే తొందరలో లాంచ్ కానుంది. సో అయితే దీనిలో 200 వాట్స్ ఫాస్ట్ ఛార్జర్తో అయితే రానుంది. ఇంకా దీనిలో 16 GB ఆఫ్ ర్యామ్ ఉంటుంది. అండ్ అలాగే 512 GB ఆఫ్ ఇంటర్నల్ మెమరీతో పాటు వస్తుంది. సో చూడాలి దీనిలో మరి LPDDR5తో వస్తుందో లేకపోతే UFS 4.0 స్టోరేజ్ వస్తుందో లేదో. సో ఇది లాంచ్ అయినప్పుడు మనం మాట్లాడుకుందాము. సో ఇక నెక్స్ట్ న్యూస్కి వెళ్ళబోతే ఇంకా నెక్స్ట్ న్యూస్ వచ్చేసరికి Redmi K60. సో ఇలా Redmi K60 సిరీస్ అనేది కూడా తొందరలోనే ఇండియాలోనే లాంచ్ కానుంది. సో ఈ మొబైల్ ప్రాసెసర్ వచ్చేసరికి MediaTek Dimensity 8200తో రానుంది. సో ఇది మనకి ముందే వాళ్ళు ఇన్ఫార్మ్ చేస్తారు. అయితే MediaTek ప్రాసెసర్ రిలీజ్ చేసిన రోజే వీళ్ళు అదే MediaTek Dimensity 8200తో చేస్తున్నట్టు మనకు ముందే చెప్పారు. దీంతోపాటు 16 GB ఆఫ్ ర్యామ్తో రానుంది. అండ్ అలాగే ఇది LPDDR5తో రానుంది. ఇది అలాగే UFS 4.0 అండ్ ఇది ఇంటర్నల్ GB 512 వరకు ఉంటుంది. సో చూడాలి. సో ఇది కూడా తొందరలో అయితే లాంచ్ కానుంది. సో నేను లాంచ్ అయినప్పుడు మనం మాట్లాడుకుందాం. ఇది నెక్స్ట్ న్యూస్ వచ్చేసరికి OnePlus 11T కొన్ని లైవ్ ఇమేజెస్ అండ్ అలాగే స్పెసిఫికేషన్స్ అనేది లీక్ అయ్యాయి. సో దీనిలో OLED స్లైడర్తో రానుంది. అండ్ అలాగే ఇది IR బ్లాస్టర్తో కూడా వస్తుంది. సో దీనికి కొన్ని స్పెసిఫికేషన్స్ అయితే లీక్ అయ్యాయి. సో కెమెరా విషయానికి రాగానే దీనిలో 50 మెగాపిక్సెల్ IMX సోనీ సెన్సార్తో రానుంది.
అండ్ 13 మెగాపిక్సెల్ అల్ట్రా వైడ్తో రానుంది అండ్ 2 మెగాపిక్సెల్ మ్యాక్రో క్యామ్తో రానుంది. అండ్ ఫ్రంట్ వచ్చేసరికి 16 మెగాపిక్సెల్ సెల్ఫీ కెమెరాతో రానుంది. సో ఇది స్నాప్డ్రాగన్ 8 Gen 1 ప్రాసెసర్తో రానుంది. అండ్ అలాగే బ్యాటరీ వచ్చేసరికి 5000 mAh బ్యాటరీతో రానుంది. సో ఈ మొబైల్ అయితే ఇండియాలో నెక్స్ట్ ఇయర్ జనవరి 2023 అయితే రానుంది. సో ఇది ఫ్రెండ్స్, మీకు కనుక ఈ వీడియో నచ్చినట్టయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అలాగే బెల్ ఐకాన్ మాత్రం యాక్టివేట్ పెట్టుకోండి. థ్యాంక్ యూ. బాయ్ బాయ్.